సో హలో గైస్, వెల్కమ్ బ్యాక్ టు కల్లీ గ్యాంగ్. ఈరోజు అయితే మనం బయటకు పోతున్నాం. ఇదైతే ట్రక్ పూజకి అయితే వెళ్తున్నాం మనమైతే. సో ఇదైతే ఏం చేస్తున్నాం, దీనికి ప్రాజెక్ట్ అనేది ఇది తర్వాత వస్తుంది. సో మనమైతే పోదాం ట్రక్ పూజ కోసం అయితే. నానైతే రెడీ. సో ఇప్పుడైతే మనం ఇంటికైతే వచ్చేసినాం. ఇప్పుడైతే ఇంటికి వచ్చినాం, ట్రక్ పూజలు అయితే పోతున్నాం. మాకు డైరెక్ట్ తక్కువ ఉన్నాడు, అందుకే సో వాడు వెళ్ళాలంటే మాట్లాడదాం. సో గాయస్, సందీప్ గారు వచ్చేసింది మనతోటి. ఇప్పుడు వెళ్దాం. ఆయన జీనా అంటే తీసుకొని వస్తూనే ఉన్నాడు. అన్నాడు దా జల్దీ వస్తే అవుతుంది. సో గాయస్, మనం అయితే టెంపుల్కి వచ్చేసాం. ట్రక్ అయితే ఇప్పుడు వచ్చేసింది. పూజ చేస్తున్నాం కదా మేము. సో అయితే మనం గుళ్ళ అయితే ఉన్నాం. బయటికి బండి పూజ కూడా చేస్తాం. మా బిడ్డ అయితే ట్రక్ కొన్నాడు. మా ఏంటంటే మాకు ట్రాన్స్పోర్ట్ ఉంది, దానికోసం అయితే మా బిడ్డ ట్రక్ కొన్నాడు. మా బిడ్డ అయితే మస్తు పని చేస్తుంది. సో గైస్, మా అన్న వాళ్ళైతే ఇటు వచ్చేసారు. అన్న ఎట్లున్నా నా కొత్త బండి. మా అన్న వాళ్ళ ఫ్రెండ్ జోరు నడుస్తుంటాయి అందరిది. అంది కూడా అయితే నడుస్తుంది. ఏంద్రా అలా తిరుగుతున్నావు ఏంది ఇలా అండి? జీనా అంటే పట్టుకొని తిరుగుతూనే ఉండి. ఇక ఏంద్రా రా అంటే రావా? ఇంటికి అంట దారా రే భయా సైకిల్ సౌండ్ వస్తలేదు. చూడు సౌండ్ వస్తలేదంట. సౌండ్ వస్తలేదు. ఆఫ్ చేసిందంట. పోతాడేమో ఇప్పుడు. పూజ మేము కలుస్తాం. సో మా అన్న ఏమో ఫోటోగ్రఫీ చేసుకుంటుండే ఇప్పుడే. ట్రక్ ముంగడ ఫోటోగ్రఫీ ఏందన్నా? మస్ట్ ట్యాంక్ ఉంటే అప్పుడు ఫోటో తీసుకో, కానీ ట్రక్ ముంగడ ఏందన్నా బండి బండి అంటే బండి అయితే బండి ఫోటో అయితే తీసుకోవాలి. మా నాన్న అయితే ఇవైతే ట్రక్ అయితే పూజ చేస్తుంది. మొత్తం ఫిట్టింగ్ అని కంపెనీ వస్తుంది. ఇంకా టైం ఇప్పుడైతే మన కొత్త ట్రక్ అయితే వచ్చేసింది. పూజ అయితే చేసింది. లారీ కాదు సో గాయస్, మా బాబాయ్ అయితే ఉన్నాడు. బాబాయ్ అయితే 20 million రావాలి, లేబటం రావాలి. ట్రక్ లేదు. ఇక మా రోంగా అయితే వచ్చేసింది ఇప్పుడే. ఈయన మన సాయి మోడల్. సాయి మోడల్ అంటే ఇప్పుడు ఏంటంటే ఏమనంటే ఇన్స్టాగ్రామ్లో మొత్తం జోడు నడుస్తుంటాయి. మీ ఇంకా చూడలే సాయి మోడల్ అంటే ఎట్లాంటి వాడు. వీడే మా సాయి మోడల్ అంటే. ఏం సాయి మోడల్ అది కాదురా భయ్. రావడం
రాయిస్ అవును వీళ్ళకి ఇవి నేను చదవాలి క్లౌడ్ ఎవరా ఎప్పుడా ఎట్లా క్లౌడ్ తెలుసు వాడు 300 అనుకుంటే ఎక్కువ ఇస్తాడు పూజ అయినా